আছে একটা পেট পুজো, তো চলো চটপট রেডি হয়নি। उसने भी तुझसा देखा कहाँ है रौनके वहाँ तू है जहाँ मेरी बाहों में रहना यही है दुआ तू अगर मेरी है फसाना तेरा तू अगर मेरी तो जमाना तेरा तू अगर मेरी मैं हूँ तेरा बेताब सा मोहब्बत का तू इनकलाब है मेरा जहां तेरी बाहों में ख्वाब ख्वाब है गहरा हुआ गहरा हुआ रंग आशिकी गहरा हुआ। অলমোস্ট আমি রেডি হয়ে গেছি, অলমোস্ট না মানে আমি ফাইনালি রেডি হয়ে গেছি। আর এই হাতে আর কিছু করিনি, এই হাতে শুধু দুটো চুড়ি পরেছি আর এই হাতে এমনি চুড়ি রেখেছি। আর এই বাইরে বৃষ্টি তো হয়েই যাচ্ছে, আর আমার বাবার মাকে আর আমার ছেলেকে দিতে চলে গেছে, বাবা আসলে তারপর আমি যাব। তো চলো এবার বেরোনো যাক, দেখা হচ্ছে নেক্সট ওখানে পৌঁছে।